ได้หลายเติบเนาะ โอ้ หอมนี่ก็พอใส่พอขี้เป็นอยู่ดอกครับ นี่ พอไปพอมาอยู่เนาะ นี่ โอ้ มีแต่ปลา โอ้ กุ้งก็ถืกหลายอยู่นี่ นี่ นี่ มีปลากระโทกนะ โอ้ คักขนาด ครับนี่ โอ้ คัก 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 พี่น้องเอ้ย นี่ อยู่น้ำเลิกแล้วมันสิถืกเนาะ นี่ โอ้ นี่ ลูก นี่พี่น้อง มีกุ้งเนาะ มีปลา ปลากระโทก ส่วนหลายมีแต่ปลานั่นเนาะ ปลาขับของบ่ สบายดี สบายดีพี่น้อง มาพบกับช่องดิชาแนลเนาะพี่น้องเนาะ มื้อนี้บ่าวดิสิไปขั่วกล้วยอ่อนคือเก่าพี่น้องเนาะ หลังจากที่ว่าเฮิงบ่ได้ถ่ายคลิปไปพี่น้องได้เบิ่งเนาะ นี่ก็มาขุดอ่อนคือเก่าพี่น้องเอ้ย นี่อยู่กุดผาเมือง มากับบ่าวทองสมุทรพี่น้องนี่ นี่มา สบายดี เอฟซี ดิชาแนล จะได้ก็ฝากติดตามเด้อพี่น้องเด้อ มาติดตามผลงาน แต่ละคลิปเนาะ แต่ละคลิปเนาะ นี่เฮิงบ่ได้ถ่ายพี่น้องเอ้ย แม่นๆ เพราะว่าคาเวียกคางานหลายช่วงนี้ เฮ็ดเวียกเฮ็ดงาน เฮ็ดงานหลาย เลยบ่ได้ถ่ายคลิป สวน เฮ็ดสวน มื้อนี้ว่างเด้ มื้อนี้ก็เลยชวนกันมาหาแนวกบแนวกินพี่น้องเนาะ อ่ะ ก่อนเบิ่งคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามให้พี่น้องเด้อ เพื่อเป็นกำลังใจให้เนาะพี่น้องเนาะ อยู่แนวกินหลายนะพี่น้อง ก็เลยพากันไปหาแนวกินเนาะ ไปหา นี่ อยู่กุดอยู่บึงนี่แหละพี่น้อง ขุด ออกไปหากุ้งเนาะท่านผู้ชม กุดอีสังซื่อ กุดผาเมืองเนาะ กุดผาเมืองเนาะพี่น้องเนาะ นี่ อันนี้ก็เป็นกุดผาเมืองเนาะ ยาวแบบ ยาวเติบพี่น้อง เบื้องหลังเพิ่นประมาณอยู่ 80 เมตรเนาะ ประมาณนั้น ยาว เป็น อ่ะ หน่วยระดับ 100 ปานใด 100 บ่ 100 เลย 100 เนาะ ระดับ 100 เมตร นี่พี่น้องเบื้องหลังกำลังเต้นนิ่งดองนิ่งดองนี่พี่น้อง เบิ่งเห็นบ่ นี่เลย สุดพุ้น โอ้ 100 ปลาย 100 ปลายแล้วเนาะ นี่ 100 ปลาย แต่ว่าเบื้องหลังมันเป็นโค้งๆ นี่พี่น้อง นี่ มันเป็นโค้งๆ เนาะ คด ๆ คด ๆ โค้งไปโค้งไปโค้งไป นี่เบื้องหลังเป็นคดๆ นี่ ตอนนี้ก็เป็นเวลาอยู่เท่าไหร่ 4 โมงเนาะ เอาสิเริ่มขั่วจักหน่อย 5 โมงนี่แหละเนาะ พี่น้อง อ่ะ รอท่าเบิ่งตอนขั่วพี่น้องเนาะ Let's go. อ่ะ มาเบิ่งพี่น้องว่าสิได้หรือบ่เนาะ ไปเบิ่งกันพี่น้อง ลุย หมานอยู่บ่ หมาน หมาน หมานปลาตองเนาะ นี่มีแต่ปลาตอง ปลาตอง โอ้ โอ้ ปลาตอง โอ้ แจ้งคักอันนี้ เบิ่งแน่ ถ่ายตรงปด นี่ปลาตองพี่น้องเอ้ย เออ หมานบ่ดีเนาะ บ่หมานเนาะวันนี้ มาลุ้นกันว่าสิหมานหรือบ่ เบิ่ง โอ้ย บ่หมานอีหลีพี่น้องเอ้ย ได้ จะเล็กจะน้อย จะเล็กจะน้อยนะพี่น้อง ไป ใส่กัน นี่ เออ เต็มเต็ม มันบ่แม่นไข่ปลาหมึกบ่ ตามเบิ่ง สิแม่นไข่ปลาหมึก นี่พี่น้องก็ได้ปลาออมอยู่แล้วมื้อแลง ว้าย ปลากระโทก ออมลูกกับปลานิล บ่มีนะ เอามาพี่น้อง มาเก็บซอยกัน โอ้ย เมื่อยล้าพี่น้อง มันบ่ถืก วันนี้กวดใส่ว่าท่าสิครับ ครับ มาลุ้นนำกันเนาะ มื้อนี้สิได้กินบ่เนาะ ได้แต่ปลากับของกันนะว่าดีนะ นี่พี่น้อง นับโตก็ยังได้ ปลาซิว ปลากับของ เคยเห็นอยู่บ่ อากาศมื้อนี้ก็จะมีลมแหน่น้อยหนึ่งเนาะท่านผู้ชม มันอยากน้อยแล้ว ตกหลาย ปีนี้อากาศหนาว หนาวเดือน 4 เนาะพี่น้อง เอาเดือน 5 ปีนี้ต่างปีกายเนาะพี่น้อง ต่างแฮงอยู่ หนาวเดือน 4 จนฮอดเดือน 5 มีลม ในเชิงของปีใหม่แล้วก็ยังหนาวคือเก่า ก็ยังหนาวคือเก่า คือ เดือน คืออากาศเดือน 12 12 นะพี่น้อง ปกติอยู่อัตตปือบ่เคยหนาว ปีนี้หนาว ผิดปกติแล้วปีนี้ แสดงว่าปีนี้แม่นผิดปกติ มา บ่ไปก็โซไป เก็บไป หมดไป พอต่อไปน้องพี่รอถ่าค่ำๆ เนาะพี่น้อง สิลองเบิ่งเนาะ สิหมานหรือบ่เนาะพี่น้อง โอ้ย บ่หมานพี่น้อง ได้พอแจ่วอยู่ รอถ่าเบิ่งฮอบต่อไปนะ เป็นฮอบค่ำๆ พี่น้องเนาะ นี่ถ่าย บ่ได้ถ่ายตอนกวดดอก ถ่ายตอนเก็บพี่น้องเนาะ สิแบบมันมืด มืดซุ่มนะพี่น้องเนาะ รอถ่าเบิ่งกันพี่น้อง เอาพี่น้องมาเบิ่งฮอบเดิกพี่น้องเนาะ ว่าสิได้หรือบ่ มาเบิ่งฮอบเดิกพี่น้องเอ้ย นี่ อันนี้เป็นฮอบแลงที่เฮากวดบางอย่างเนาะ ไปเบิ่งฮอบเดิกพี่น้องเอ้ย นี่พี่น้อง เป็นจั่งใด๋ หมานอยู่บ่ ฮอบนี้หมานอยู่บ่ หมานสมควรเพิ่นว่า ลองเบิ่ง นี่เจ้า นี่ ได้หลาย โอ้ เติบเนาะ ฮอบนี้ก็พอใส่พอขี้อยู่ เป็นอยู่ดอก ฮอบนี้ พอไปพอมาอยู่เนาะ นี่ โอ้ มีแต่ปลา โอ้ กุ้งก็ถืกหลายอยู่นี่ นี่เนาะ นี่ มีปลากระโทกนะ โอ้ คักขนาด ฮอบนี้ โอ้ คัก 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 พี่น้องเอ้ย นี่ อยู่น้ำเลิกแล้วบ่สิถืกเนาะ นี่ โอ้ นี่ ลูกปลานิลนี่พี่น้อง ลูกปลานิล นี่ โอ้โหย นี่ ถืก ฮอบนี้ ถืก โอ้ หมาน หมาน พี่น้อง นี่ โอ้ ไม่ให้ว่า กินอยู่ นี่ นี่ พี่น้อง นี่ โอ้ หมาน โอ้โห นี่ พี่น้องเอ้ย หมาน พอได้อยู่ หมาน พอได้อยู่ ว่าสิบ่ได้แนวกินแลงเพิ่นว่า แม่น มื้อนี้ โอ้ เกือบสิบ่ได้กินแลงเนาะ จนน้อยใจเลยนะพี่น้องนี่ บางอย่างนี่ ฮอบแลงแฮงหมาน อันนี้นี่บ่แม่นฮอบแลงแฮงหมาน ฮอบถืกแล้วมันนี่ รอถ่าเบิ่งตอนเก็บแล้วเนาะพี่น้อง เนาะ ตอนนี้กำลังเก็บ กำลังเก็บเนาะพี่น้อง มา พี่น้องมาเก็บซอยกัน เอาพี่น้อง หลังจากที่เฮาเก็บเนาะ มาเบิ่งนำกันพี่น้อง นี่ก็ได้หลายเติบ บ่ได้ออมอยู่มื้อแลงนี่ นี่ ใครจะกันเลอะลองแจ้งตัว นี่พี่น้อง มีกุ้งเนาะ มีปลา ปลากระโทก ส่วนหลายมีแต่ปลานั่นเนาะ ปลาคับของบ่ หลายสมควรเนาะพี่น้อง หลายสมควรพี่น้องนี่ หนาวเลยพี่น้องเอ้ย ริ่มหนาวแล้ว ดึกแล้วเนาะ ดึกแล้วพี่น้องเอ้ย เอา ถือว่าคลิปนี้จบเพียงส่ำนี้เนาะพี่น้องเนาะ ฝากพี่น้องกดไลค์กดแชร์กดติดตามนะพี่น้องเด้อ จบก่อนพี่น้องนี่ บ๊ายบาย บ๊ายบายก่อนติ บ๊ายบายพี่น้องเอ้ย สิได้เมือแล้วบัดนี้